మంచి ఊపున్న పాట వస్తుంటే ఎవరికైనా కాలు కదపాలనిపిస్తుంది. అందుకు మేము కూడా మినహాయింపు కాదని మహిళా పోలీసులు చాటి చెప్పారు. గత శనివారం ఢిల్లీ పోలీసుల ఆధ్వర్యంలో జరిగిన సునో సెహేలి అనే కార్యక్రమంలో మహిళా పోలీసులు హర్యానా జానపద గాయకురాలు సప్నా చౌదరి పాటకు చిందేశారు. అంతేకాకుండా అక్కడే ఉన్న ఐపీఎస్ అధికారి బెనితా మేరీ జైకర్ను కూడా తమతో కాలు కదపమని కోరగా ఆమె స్పందించి వారితో కలిసి నృత్యం చేశారు. ప్రస్తుతం సోషల్ మీడియాలో ఈ వీడియో వైరల్గా మారింది.